ถือว่าใหญ่เติบเนาะทุกคนเนาะ ป๊าดเด้อ อีพ่ออีแม่ปลาดุกเลยทุกคนเอ้ย โอ้ เรียบร้อยทุกคน นี่ ไซส์พอดีงามเลยไป นี่ เหลืองแอมแต้มเลยป๊าด กราบทักทายสบายดี เอฟซี ยามแลงๆ คือมื้อนี้บ่าวสำรองออกมาเลี้ยงงัวทุกคน ออกมาเลี้ยงงัวแล้วก็ถือไฟฉายออกมานำเนาะ ว่าสิไปเยืองปลาทุกคน ว่าสิไปเยืองปลา เพราะว่าออกมาเลี้ยงงัวแล้วก็ออกมาเฮ็ดใส่ผักกะตาต้อนกับพ่อบ่าวสำรองเด้เนาะ เพราะว่าตอนนี้มันก็ ถ้าอิงใส่เดือนลาวเฮาเนาะ มันก็เดือน 9 หรือว่าเดือนอันนั้นแหละ เดือน 9 สิเข้าเดือน 10 เดือนหมอนแล้วเนาะ ปลามันก็เริ่มเขื่อนลงแล้วทุกคน ปลาเริ่มเขื่อนลงแล้วเนาะ แม่หาน พ่อของบ่าวสำรองเพิ่นว่า แม่หานของปลานี่เพิ่นเริ่มเขื่อนลงนำแล้ว พ่อก็เลยชวนออกมาเฮ็ดต้อนเนาะ ใส่ เฮ็ดผักกะตาต้อน เอาต้อนลงใส่ เอาผักกะตาต้อนนั้นใส่ในหลีเนาะ เพื่อสิกันปลาไว้ก่อนเนาะ ก่อนสิเฮาสิมาเจาะไซใส่ และมื้อนี้บ่าวสำรองออกมาเยืองผู้เดียวทุกคนเอ้ย เยืองผู้เดียว เยืองปลาแล้วก็เยืองแล้วก็สิเลาะเมือเลยทุกคน น้ำก็ขึ้นอีหลีทุกคนเอ้ย ฝนตกบ่ได้อยู่ได้เซาเนาะ น้ำไหลขึ้นเมือบๆ ทางชาวบ้านนั้นที่อยู่ต่ำ เช่นบ้านนั้น ท่าคำเหลื่อมบ่ หรือว่าบ้านนั้นกองปทุมวันเนาะ บ้านโคกหัวช้างเนาะ เพิ่นได้อพยพเอาสัตว์สาวาสิ่งเนาะ สิ่งของขึ้นที่สูงนำแหละทุกคน ผ่านใกล้ ใกล้นาบ่าวสำรองนี่แหละ สิว่าใกล้นาบ่าวสำรองก็บ่แม่นเนาะ ใกล้ๆ พุ้นแหละเนาะ อยู่ตามเส้นทางบ่าวสำรองเหลียวเห็นอยู่เนาะ เพิ่นเอาปบนำแล้วทุกคน แต่บ่าวสำรองนี่ยังบ่ทันได้เอาเมือเทื่อทุกคน กะสิเลี้ยงให้งัวบ่าวสำรองนี่กินหญ้าก่อนเนาะ ไปทุกคน ไปลุ้นไปชมนำกันว่าภายในมื้อแลงนี่ ค่ำคืนมื้อแลงนี่ บ่าวสำรองสิได้อยู่บ่ทุกคนเอ้ย แบตเตอรี่ก็บ่หลายทุกคน แบตเตอรี่กล้องของบ่าวสำรองก็บ่หลายเนาะ แบตสิเบิดแหละทุกคนเอ้ย บ่ฮู้ว่าสิถ่ายได้ส่ำใดเนาะ คันถ่ายได้หลายได้น้อยส่ำใดก็ขอโทษขออภัยนำเอฟซีเนาะ เพราะว่าบ่าวสำรองอาจสิบ่ได้ถ่ายให้ทั่วถึง หรือว่าบางช่วงบางตอนลางเทื่ออาจสิได้ตัดออก หรือว่าตัดไปเลยก็มีทุกคน ต้มน้ำสิชงกาแฟกันทุกคน บ่มีหม้อเนาะ บ่าวสำรองก็เลยต้มใส่ไอ้ขวดเลย มันยังบ่ทันค่ำปานใดทุกคนเลย รอให้มันค่ำกว่านี้อีกจักหน่อยหนึ่งเนาะทุกคนเนาะ แล้วบ่าวสำรองนี่สิออกหาเยืองเลยนะ ตอนนี้เพิ่นยังบ่ทันค่ำคักทุกคน เฮาก็สินั่งถ้าให้เพิ่นค่ำก่อนเนาะ กองไฟนี่บ่าวสำรองสิบ่ได้มอดทุกคน บ่าวสำรองสิปะไว้นี่เนาะ สิดังไว้ไล่ยุงให้งัวเนาะทุกคนเนาะ นะ งัวบ่าวสำรองอยู่นี่เนาะ สิให้เพิ่นนอนอยู่ใกล้ๆ ไฟ เพราะว่ายุงหลายทุกคนเอ้ย ช่วงนี้ สิเยืองได้แล้วทุกคน บัดนี้ค่ำแล้วเนาะ ไป บ่าวสำรองสิไปเลาะเยืองก่อนบาดนี้ มาหม่องนี้เห็นลูกปลาช่อนทุกคน ลูกปลาช่อนนะ หรือว่าลูกปลาขอเนาะ ใหญ่นะ นี่เห็นบ่ หลายๆ ทุกคนเอ้ย เรียบร้อยทุกคน บ่าวสำรองเก็บไปแล้วหนึ่งแต้มเนาะ บ่าวสำรองเก็บไปเลยหนึ่งแต้ม ใส่พอดีงามเลย เก็บไปแต้มที่สองทุกคน ของค่ำคืนนี้เนาะ นี่ทุกคน ถือว่าใหญ่เติบเนาะทุกคนเนาะ ส่ำกันกับเมื่อกี้นี่ทุกคน นี่ แต้มที่สามทุกคน น่าสิแม่นปลาดุกเนาะ เพราะว่าบ่าวสำรองอันเยื่องเมื่อกี้นี่ คือว่าปลาดุกทุกคน ไปลุ้นกันเนาะ บ่าวสำรองสิเอาขึ้นมาจากใดจากบ่อเนาะ นี่ทุกคน ปอโตบักใหญ่นี่เลย นี่ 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 โคตรๆ เลย ใหญ่โคตรๆ เลยนี่ ปอโต อีพ่ออีแม่ปลาดุกเลยทุกคนเอ้ย โอ้ ไป ลุ้นต่อไปอีกทุกคน แต้มที่สี่ทุกคน นี่ แต้มที่สี่เนาะ บ่ใหญ่ปานใดตัวนี้ เอาอีกแต้มหนึ่งทุกคน บ่ใหญ่ปานใดตัวนี้เนาะ นี่ บ่าวสำรองแทงลงไปนี่เนาะ บ่ฮู้ว่าถืกหรือบ่ถืก นี่ เรียบร้อยทุกคน นี่ ใหญ่เติบเนาะ ไป อีกแต้มหนึ่งทุกคน นี่ บ่าวสำรองแทงลงนี้เนาะ จักทันบ่ทันเด้ทุกคนเอ้ย ลัดหน้าเลย จักสิแม่นปลาหยัง ปลาดุกทุกคน โอ้ ทันแล้ว ทันแล้ว นี่ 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 โอ้โห ปลาดุกแม่ไข่ทุกคน ลงมาอยู่ป่าเขาทุกคน บ่าวสำรองเห็นอยู่แคมคันเนาะ แล้วเพิ่นสัตว์ลงมานี่ บ่าวสำรองแทงแล้วอยู่นี่ บ่ฮู้ว่าทันหรือบ่ทันเนาะ มาลุ้นนำกันทุกคน ไป เดี๋ยวบ่าวสำรองสิเอาขึ้นมาเนาะ สำรองแทงแล้วเมื่อกี้ โอ้ ทันเลยทุกคน จุดขาด จุดขาด นี่ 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 เดี๋ยวบ่าวสำรองสิเอาขึ้นมาก่อนเนาะ ทุกคน ทันเลยเนาะ เออ ใหญ่เติบทุกคนเลย ใสพอดีงามเลย ไป ลุ้นต่อ ต้องแทงเลยทุกคน เห็นเพิ่นแล่นลงมานี่เนาะ บ่าวสำรองก็เลยนำมา เบิ่ง บ่ฮู้ว่าทันหรือบ่ทันเนาะ น่าจะทันอยู่ทุกคน นี่ โอ้ เกือบขาดทุกคน โอ้ ใสบักใหญ่เลย นี่ คัก เรียบร้อยทุกคน ใส่บ่ใหญ่ไปได้เนาะ ดีงามเนาะ บ่าวสำรองแทงอีกแล้วทุกคน ปลาดุกทุกคนเลยตัวนี้ อ๋อ โตบักใหญ่เลยทุกคนเลย นี่ โอ้ เหลืองแอมแต้ม ป๊าดโต โอ้ ใหญ่คักอีหลีตัวนี้ ป๊าดโต ครอบครัวบ่ใหญ่นี่ ออมตัวเดียวนี่ก็พอกินทุกคนเลย นี่ ใหญ่คักขนาดเนาะ อีกแล้วทุกคน น่าสิแม่นปลาดุกเนาะ เบิ่ง ป๊าด แม่นอีหลีทุกคนเอ้ย นี่ เหลืองแอมแต้มเลย ป๊าดโต คักอีหลีเนาะ ใส่กระโตกระดานหัว หลังจากที่เยื่องด้นเติบทุกคนเอ้ย ฝนก็ตกเลยทุกคน น้ำแกงก็ขึ้นเนาะ พ่อบ่าวสำรองเพิ่นก็เลยออกมา เอางัวข้ามฮ่องไว้ทุกคน เพราะว่าตอนนี้น้ำไต่ขึ้นแฮงอีหลีทุกคน เพราะว่าย่านมื้อเช้าหั่น ย่านเอาขึ้นบ่ทันเนาะ ไป มีแต่ทุกคน บ่าวสำรองถอกไว้เลยเนาะ เออ นี่ ปลาดุกตัวใหญ่ตัวนี้เนาะ นี่เนาะ ยังบ่ทันได้กินข้าวซะ กินข้าวอิ่มแล้วทุกคนเอ้ย กว่าสิได้กินข้าวก็พอดี 11 โมงเนาะ บ่าวสำรองบ่ได้ถ่ายให้ทุกคนเบิ่ง หิวข้าวแฮงทุกคน สำหรับคลิปนี้เนาะ สิบ่มีหยังหลาย บ่าวสำรองสิขอปิดคลิปไว้เพียงเท่านี้เนาะ ขอขอบอกขอบใจสำหรับ FC ทุกๆคนที่เข้ามาชมคลิป ช่องน้อยๆ คือช่องบ่าวสำรองเนาะ ตั้งแต่ต้นจนจบ ขอขอบใจ FC บ่ว่าสิเป็นภายในและก็ต่างประเทศ ขอขอบใจ